60살 넘으면 중요해지는 행동 3가지. 인생의 무게는 외모, 언어, 태도에 묻어나기 시작한다. 젊을 땐 능력이나 외모로 평가받지만 어느덧 60살을 넘은 중년이 되면 사람의 결이 드러난다. 인생을 결정짓는 가장 중요한 것은 무엇인지 알아보자. 3위 외모. 이 나이의 외모는 타고난 얼굴이 아니라 관리의 결과다. 몸을 돌보는 습관, 표정의 여유, 옷차림의 균형이 결국 삶의 태도를 보여준다. 2위 말투. 말투는 학벌보다, 경력보다 사람의 깊이를 먼저 보여준다. 조급한 말투는 인생의 여유 부족을, 따뜻한 말투는 삶의 품격을 드러낸다. 1위 태도. 태도는 나이를 먹을수록 인생의 핵심이 된다. 불평 대신 책임을 택하고 냉소 대신 유연함을 지닌 사람은 결국 신뢰를 얻는다. 나이 들어 멋지다는 말은 결국 그 사람의 태도가 아름답다는 뜻이다.